హలో ఎవ్రీవన్. ఇవాళ టిప్ ఏంటంటే చిన్న చిట్కా. ఇప్పుడు ఈ సీజనల్ కాఫ్స్ ఎవరికన్నా వస్తుంటాయి కదా, మనకి భయం వేస్తూ ఉంటుంది. ఇప్పట్లో తగ్గినా తుమ్మినా ఏంటా అని భయం వేస్తుంటాయి కదా. ఆ సీజనల్ కాఫ్ తొందరగా వెళ్ళిపోవాలంటే డ్రై కాఫ్ అయినా ఎలాంటిదైనా వస్తుంటుంది అనుకో ఊరికే, అప్పుడు చిన్న చిన్నవి ఇంప్లిమెంట్ చేస్తే చాలు, తగ్గిపోతాయి. ఎలా అంటే ఒక 5 మిరియాలు, 5 బాదం పప్పులు, 5 చైనా మిశ్రీ అంటే పట్టిక బెల్లం చిన్న చిన్నవి ఉంటాయి కదా, అవి 3 మంచిగా నమిలి తిని మంచినీళ్ళు తాగండి. అట్లా డైలీ 2 టైమ్స్ చేయండి, చాలా తేడా ఉంటుంది. ఇంకొకటి ఇంత సొంటి పొడి, ఇంత తేనె, దాంట్లో కరక్కాయ పొడి 3 మిక్స్ చేసుకొని నాకేయండి. అది కూడా చాలా బెస్ట్ రెమెడీ అండి. మెడిసిన్ లేకుండా మన కాఫ్ని తగ్గించుకోవచ్చు. ఇలాంటివి ఇంకా బోలెడు ఉన్నాయి మన ఇంటి గృహ చిట్కాలు. నెక్స్ట్ టైం మళ్ళీ షేర్ చేసుకుందాం. బాయ్.